हरे कृष्ण प्रभु जी। నేను పద్మ ప్రభుజీ। ప్రభుజీ వినిపిస్తుందా ప్రభుజీ? हरे कृष्ण। हरे कृष्ण प्रभु जी। हरे कृष्ण ప్రభుజీ మీకు వినిపించట్లేదా ప్రభుజీ? అనుకుంటా మాతాజీ చెక్ చేస్తున్నారు। हरे कृष्ण पद्मा माताजी హ్యాండ్స్ రైజ్ చేశారు। हरे कृष्ण प्रभु जी। ప్రభుజీ నేను వినిపిస్తుందా? పద్మ ప్రభు జీ। నేను 1 o'clock కి 7 వినిపించట్లేదు ఒకసారి। హరే కృష్ణ। హరే కృష్ణ మాతాజీ వినిపిస్తా ఉందా? లేదు ప్రభుజీ। ప్రభుజీ మీరు చెప్పింది వినిపిస్తున్నది ప్రభుజీ, మేము చెప్పింది వినిపిస్తుందా మీకు? ప్రభుజీకి వినిపించట్లేదు। నేను చెప్పింది మీరు చెప్పింది వినిపిస్తుంది ప్రభుజీ। ప్రభుజీకి మనం చెప్పేది వినపడుతుందా లేదో చెప్పాలి। వినిపించట్లేదు। అది మెసేజ్ పంపించండి మాతాజీ। పంపించారు మాతాజీ, పెట్టారు। ఓకే ఓకే మాతాజీ। ప్రభుజీ హరే కృష్ణ ఫోన్ చేసి చెప్పా మాతాజీ, ఫోన్ చేశాను ఎత్తారు। చెప్పాను మాతాజీ, ఎత్తారులే చెప్పు। హరే కృష్ణ ఇప్పుడు వినిపిస్తుంది। మాకు మీది వాయిస్ మాకు వినిపిస్తుంది ప్రభుజీ, మా వాయిస్ మీకు వినిపిస్తుందా? అయ్యో లైవ్ కూడా పెట్టారు ప్రభుజీ। ప్రభుజీ ప్రభుజీ హరే కృష్ణ ప్రభుజీ। ప్రభుజీ ఆయన మ్యూట్ లో ఉన్నట్టున్నారు, వినిపించట్లేదు। మ్యూట్ తీసుకునే ఉన్నారు కానీ వాయిస్ మ్యూట్ లో ఉన్నారు మాతాజీ। ఇప్పుడు మ్యూట్ పెట్టుకున్నారు అక్క। హరే కృష్ణ ప్రభుజీ। మ్యూట్ లోనే ఉన్నారు। హరే కృష్ణ ప్రభుజీ వినిపిస్తుందా ప్రభుజీ ఇప్పుడు? మాతాజీ జనవరి 700 శ్లోకాస్ కంప్లీట్ చేశారు ప్రభుజీ। అదే వచ్చింది చెప్పడానికి మీకు। మన జనవరిలో ఒక డివోటీ అడిగితే పద్మా గారు స్టార్ట్ చేశారు కదా, 700 శ్లోకాస్ కంప్లీట్ అయిపోయినాయి ప్రభుజీ। చాలా మంది నేర్చుకున్నారు, చెప్పడానికి వచ్చారు ప్రభుజీ। పద్మా గారు హరే కృష్ణ ప్రభు జీ। హరే కృష్ణ మాతాజీ। 1 o'clock కి చెప్తున్నాను ప్రభుజీ। ఈ లింక్ లో ఇప్పుడు అది ఫ్రీగానే ఉంది ప్రభుజీ। మాతాజీ కంప్లీట్ అయింది మాతాజీ। పద్మా గారు కంప్లీట్ అయిందని అడుగుతున్నారు। కంప్లీట్ అయిపోయింది ప్రభుజీ। మాతాజీ 700 ఇప్పుడు లాస్ట్ క్లాస్ కూడా ఆల్మోస్ట్ 6 months పట్టింది ప్రభుజీ। ఫిబ్రవరి నుంచి స్టార్ట్ చేసాము, ఫిబ్రవరి నుంచి మొన్నటి వరకు అయింది। 6 to 7 months పట్టింది ప్రభుజీ। 6-7 months। ధన్యవాదాలు మాతాజీ। హరే ప్రభుజీ। హరే ఓం నమో భగవతే వాసుదేవాయ। ఓం నమో భగవతే వాసుదేవాయ। ఓం
नमो भगवते वासुदेवाय। ఓం నమో భగవతే వాసుదేవాయ. ओम नमो भगवते वासुदेवाय। ఓం నమో భగవతే వాసుదేవాయ. नारायणं नमस्कृत्य నారాయణం నమస్కృత్య नरं चैव नरोत्तमं నరం చైవ నరోత్తమం देवीं सरस्वतीं व्यासं దేవి సరస్వతి వ్యాసం ततो जयमुदीरयेत्। తతో జయముదీరయేత్. नष्टप्रायेषु अभद्रेषु నష్టప్రాయేషు అభద్రేషు नित्यं भागवत सेवया నిత్యం భాగవత సేవయా भगवती उत्तमा श्लोके భగవతి ఉత్తమ శ్లోకే भक्तिर्भवती नैष्टिकी। భక్తిర్భవతి నైష్టికీ. श्रीमद् भागवतं प्रथम स्कंदम अध्याय 10 श्लोक 1 ಮೊದಲಟది। शौनक उवाच शौनक శౌనక उवाच ఉవాచ हत्वा स्वरिक्तस्पृद आतथायिनो हत्वा సురిక్తస్పృహ आततायिनो युधिष्ठिरो धर्मभृतां वरिष्ठः युधिष्ठिरो धर्मभृतां वरिष्ठः सहानुजैः प्रत्यवरुद्ध भोजनः भोजनः कथं प्रवृत्ता किमकारसि ततः। शौनकः उवाच शौनकुడు ప్రశ్నించాను శౌనకుడు ప్రశ్నించెను అత్వా దునుమాడిన పిమ్మట మాడిన పిమ్మట వరిక్త స్వరిక్త పితృ సంపత్తిని సంపత్తిని స్పృహ స్పృహః అపహరించ యత్నించిన ప్రయత్నించిన ఆతతాయినః ఆతతాయినః అపరాధులను అపరాధులను యుధిష్ఠిరః ధర్మరాజు ధర్మరాజు ధర్మభృతాం ధర్మ నియములను పాటించు వారిలో వరిష్ఠః ధనుడు సహ అనుజైః సోదరులను గూడి సోదరులను గూడి సత్యవరుద్ధ నియమితమైన భోజనః అవసరమైన వానిని అంగీకరించుచు కథం కథం ఎట్లు ప్రవృత్తః నియుక్తుడయ్యాను కిం ఏమి అకారషిత్ పునర్చన తతః తదుపరి శౌనక ముని ప్రశ్నించెను తన ధర్మబద్ధమైన పితృ సంపత్తిని అపహరింప యత్నించిన శత్రువులను దునుమాడిన పిమ్మట ధర్మభృతుడైన ధర్మరాజు సోదరుల సహాయమున ఏ విధంగా ప్రజాపాలనను కావించెను. నిఖముగా అతడు రాజ్యమును విచ్చలవిడిగా అనుభవించి ఉండకపోవచ్చును. శౌనకముని ప్రశ్నించెను తన ధర్మబద్ధమైన పితృ సంపత్తిని అపహరింప యత్నించిన శత్రువులను దునుమాడిన పిమ్మట ధర్మభృతుడైన ధర్మరాజు సోదరుల సహాయమున ఏ విధముగా ప్రజాపాలన కావించెను. నిఖముగా అతడు రాజ్యమును విచ్చలవిడిగా అనుభవించి ఉండకపోవచ్చును. భాష్యం చదవండి. ఎవరు చదువుతారు ఈరోజు?
చదవనా ప్రభుజీ? చదవండి. హరే కృష్ణ. భాష్యము. ధర్మాత్ములైన వారందరిలో ధర్మరాజు అత్యంత గనుడు. తాత్కారమున అతడు రాజభోగముల కొరకే జ్ఞాతులతో పొరసలుపుటకు ఏమాత్రము ఇచ్చగింపలేదు. తన పితృ సంతృప్తమైన హస్తినాపుర రాజ్యమును జ్ఞాతులు అపహరింప యత్నించినందున అతడు ధర్మము కొరకు యుద్ధమునకు దిగవలసి వచ్చాను. ఈ విధముగా ధర్మరాజు ధర్మ నిమిత్తమై శ్రీకృష్ణుని నిర్దేశములో యుద్ధమును నర్చను. కానీ జ్ఞాతులందరూ యుద్ధమున మరణించుటచే విజయఫలమును అతడు అనుభవింప జాలకపోయాను. కనుకనే సోదరుల సహాయమును అతడు కేవలం తన ధర్మమైనట్లుగా రాజ్యమును పాలించను. రాజ్యభోగము అందుబాటులో ఉన్నప్పుడు ధర్మరాజు ప్రవర్తన ఏ రీతిగా నుండునో కొద్దిగా పైకి లేపండి. ఏ రీతిగా నుండునో తెలుసుకున్న కోరినందున సౌనక ఋషికి ఈ విచారణము అతి ముఖ్యమై ఉండెను. హరే కృష్ణ. సూత ఉవాచ వంశం కురోర్వంశదవాగ్నిహృతం సంరోహయిత్వా భవభావనో హరిః నివేశయిత్వా నిజరాజ్య ఈశ్వరో యుధిష్ఠిరం ప్రీతమనా బభూవః. సూత ఉవాచ వంశం కురోర్వంశదవాగ్నిహృతం సంరోహయిత్వా భవభావనో హరిః నివేశయిత్వా నిజరాజ్య ఈశ్వరో యుధిష్ఠిరం ప్రీతమనా బభూవః. చదవండి అందరూ. సూత ఉవాచ వంశదవాగ్నిర్హృతం సంరోహయిత్వా భవభావనో హరిః నివేశయిత్వా నిజరాజ్య ఈశ్వరో యుధిష్ఠిరం ప్రీతమనా బభూవః. హరే కృష్ణ ప్రభుజీ. సూత ఉవాచ వంశం కురోర్వంశదవాగ్నినిర్హృతం సంరోహయిత్వా భవభావనో హరిః నివేశయిత్వా నిజరాజ్య ఈశ్వరో యుధిష్ఠిరం ప్రీతమనా బభూవః. హరే కృష్ణ ప్రభుజీ. సూత ఉవాచ వంశం కురోర్వంశదవాగ్నినిర్హృతం సంరోహయిత్వా భవభావనో హరిః నివేశయిత్వా నిజరాజ్య ఈశ్వరో యుధిష్ఠిరం ప్రీతమనా బభూవః.
युधिष्ठिरं प्रीतमना बभूवः। हरे कृष्ण प्रभुजी। हरे कृष्ण। सूत उवाच सूत उवाच वंशं कुरोर्वंशदवाग्निर्हृतम् वंशं कुरोर्वंशदवाग्निर्हृतम् संरोहयित्वा भवभावनो हरिः संरोहयित्वा भवभावनो हरिः निवेशयित्वा निजराज्य ईश्वरो निवेशयित्वा निजराज्य ईश्वरो युधिष्ठिरं प्रीतिमुना बभूवः। युधिष्ठिरं प्रीतमना बभूवः। हरे कृष्ण प्रभुजी। सूत उवाच सूत उवाच वंशं कुरोर्वंशदवाग्निर्हृतम् वंशं कुरोर्वंशदवाग्निर्हृतम् संरोहयित्वा भवभावनो हरिः संरोहयित्वा भवभावनो हरिः वेशयित्वा निजराज्य ईश्वरो निवेशयित्वा निजराज्य ईश्वरो युधिष्ठिरं प्रीतमना बभूवः। युधिष्ठिरं प्रीतमना बभूवः। हरे कृष्ण। सूतः उवाच सूत उवाच सूत गोस्वामी पलिकेनु सूत गोस्वामी वंशं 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 कुरोः पुरोः कुरु कुरु వంశదవ అగ్ని వంశదవాగ్ని వెదురుచే చెలగిరేగిన దావాగ్ని వెదురుచే చెలరేగిన దావాగ్ని నిర్హృతం నిర్హృతం నశించిన నశించిన సంరోహయిత్వా సంరోహయిత్వా వంశ పునర్జీవనం వంశ పునర్జీవనం అవభావనః భగవాన్ జగత్పాలకుడు జగత్పాలకుడు హరిహి దేవదేవుడైన శ్రీకృష్ణుడు దేవదేవుడైన శ్రీకృష్ణుడు నివేశయిత్వా నివేశయిత్వా పునః స్థాపించి పునః స్థాపించి నిజరాజ్యే నిజరాజ్యే అతని రాజ్యమునందు అతని రాజ్యమునందు ఈశ్వరః భగవానుడు యుధిష్ఠిరం ధర్మరాజును ప్రీతమనాః సంతుష్టాంతరంగుడు సంతుష్టాంతరంగుడు బభూవః అయ్యేను సూత గోస్వామి పలికెను జగత్పాలకుడును దేవదేవుడును అగు శ్రీకృష్ణ భగవానుడు ధర్మరాజును అతని రాజ్యమున పునఃస్థాపితును కావించి క్రోధమనేడి వంశదావాగ్నిచే నశించిన కురు వంశమును పునర్జీవితము కావించి సంతుష్ట చిత్తుడయ్యను. సూత గోస్వామి పలికెను జగత్పాలకుడును దేవదేవుడను అగు శ్రీకృష్ణ భగవానుడు ధర్మరాజును అతని రాజ్యమున పునఃస్థాపితును కావించి క్రోధమనేడి వంశదావాగ్నిచే నశించిన కురువంశమును పునర్జీవితం కావించి సంతుష్ట చిత్తుడైన చదవండి భక్తులు భాష్యం చదవండి చదవండి మరి. ఈ ప్రపంచము వెదురు పొదల రాపిడిచే కలిగేడి దావానలంతో పోల్చబడినది. వెదురు పొదల రాపిడి ఎట్టి బాహ్య కారణము లేకనే జరుగుతున్నందున అట్టి దావాగ్నియు అప్రయత్నంగా సంభవించుచుండును. అదే విధముగా భౌతిక జగమునందు భోగాభిలాషల తీవ్ర క్రోధము కారణముగా యుద్ధమనడి అగ్ని ప్రజ్వరిల్లి అవాంఛితమైన జనబాహుల్యమును నశింపజేయును.
ఆ విధముగా సంభవించే యుద్ధములతో గాని అగ్నితో గాని భగవానునకు ఎట్టి సంబంధము లేదు. కానీ ఆ దేవదేవుడు జగత్తును పోషింపగోరినందున జనులందరూ సరి అయిన ఆత్మానుభవ మార్గమును అనుసరింపవలెనని అపేక్షించును. అదే వారిని భగవద్ధామమును ప్రవేశించినట్లుగా చేయడం. దుఃఖాతులైన మానవులందరూ తనను తిరిగి చేరి తాపత్రయ కోరలను నుండి శమనము పొందవలనని అతడు వాంఛించును. ఈ భౌతిక జగత్తు సృష్టి అట్టి ప్రణాళికతోనే నిర్వహింపబడినది. కానీ ఈ సత్యమును ఎరగని వాడు భగవానుని మాయాశక్తిచే కలిగింపబడి క్లేశములతో భౌతిక జగమున దుఃఖితుడగును. కనుకనే తన ప్రామాణిక ప్రతినిధిచే ప్రపంచము పాలింపబడవలనని భగవానుడు కోరును. ఆ విధమైన రాజ్యమును నెలకొల్పుటకు మరియు తన ప్రణాళికలతో ఎట్టి సంబంధము లేని అవాంఛితులైన జనులను నశింపజేయుటకే శ్రీకృష్ణ భగవానుడు ధరిత్రిపై అవతరించెను. అవాంఛితులైన జనులను ప్రపంచము నుండి పంపివేసి భక్తుడైన వాని నేతృత్వములో శాంతియుత రాజ్యమును నెలకొల్పేడి ఉద్దేశ్యముతోనే భగవానుని ప్రణాళిక ప్రకారము కురుక్షేత్ర రణము జరిగి ఉండెను. కనుకనే ధర్మరాజు సింహాసనమును ధిష్ఠించి పూర్వంశాంకురమైన పరీక్షిత్తు రక్షింపబడుచే దేవదేవుడైన శ్రీకృష్ణుడు పూర్ణముగా సంతుష్టి పొందెను. హరే కృష్ణ. హరే కృష్ణ. నిశమ్య భీష్మోక్తమతాచ్యుతోక్తం నిశమ్య భీష్మోక్తమతాచ్యుతోక్తం ప్రవృత్త విజ్ఞాన విదూత విభ్రమః శశాస గాంహీంద్ర ఇవాజితాశ్రయః పరిద్యుపాంతాం అనుజానువర్తితః నిశమ్య శ్రవణము చేసిన పిమ్మట భీష్మ ఉక్తం భీష్ముడు పలికిన దానిని అథ దానితో పాటు అచ్యుత ఉక్తం అచ్యుతుడైన శ్రీకృష్ణుడు ఉపదేశించిన దానిని ప్రవృత్త నియుక్తుడయ్యను విజ్ఞాన పూర్ణమైన జ్ఞానము విధూత విడిబడిన వాడై విభ్రమః సర్వ సందేహముల నుండి శశాస పరిపాలించెను భూమిని ఇంద్రుడు ఇవ వలె అజిత ఆశ్రయః అజితుడైన శ్రీకృష్ణునిచే రక్షింపబడుచు పరిధి ఉపాంతాం సముద్ర పర్యంతమును అనుజ సోదరులు అనువర్తితః అనుసరింపబడిన వాడై భీష్ముడు అచ్యుతుడైన శ్రీకృష్ణ భగవానుడు పలికిన దానిచే జ్ఞానవంతుడైన ధర్మరాజు సర్వ సందేహములు నశించినందున పూర్ణ జ్ఞానమునకు సంబంధించిన విషయములందు నియుక్తుడయ్యను. ఆ విధముగా అనుజ సోదరును తనను అనుసరింపగా సముద్ర పర్యంతమగు భూమిని అతడు చక్కగా పరిపాలించింది. భీష్ముడు అచ్యుతుడైన శ్రీకృష్ణ భగవానుడు పలికిన దానిచే జ్ఞానవంతుడైన ధర్మరాజు సర్వ సందేహములను నశించినందున పూర్ణ జ్ఞానమునకు సంబంధించిన విషయములందు నియుక్తుడయ్యను. ఆ విధముగా అనుజ సోదరులు తనను అనుసరింపగా సముద్ర పర్యంతమగు భూమిని
సముద్ర పర్యంతమగు భూమిని అతడు చక్కగా పరిపాలించెను. అతడు చక్కగా పరిపాలించెను. చదవండి భాష్యం ఎవరు చూద్దాం. హరే కృష్ణ ప్రభుజీ, నేను చదివిన ప్రభుజీ. చదవండి. భాష్యము. జ్యేష్ఠపుత్రుని వారసత్వం అనేది ఆధునిక ఆంగ్లేయ చట్టము. ప్రథమ సంతానమునకే పితృ సంపత్తి అనేది చట్టము. ధర్మరాజు సముద్ర పర్యంతమగు భూమిని పాలించడి కాలమున కూడా వాడుకలో ఉండేది. ఆ రోజులలో హస్తినాపుర రాజే ప్రస్తుతపు న్యూఢిల్లీ అందలి భాగము. సముద్ర పర్యంతమగు భూమికి చక్రవర్తి అయి ఉండేవారు. ధర్మరాజు మనుమడైన పరీక్షిన్ మహారాజు కాలం వరకు ఆ రీతిగానే కొనసాగిను. ధర్మరాజు ఆనుజ సోదరులు అతనికి మంత్రులుగా సేనానాయకులుగా వర్తించుచుండిరి. ఆ విధముగా ధర్మయుతులైన ఆ రాజసోదరుల నడుమ పూర్ణ సహాయ సహకారములు ఉండేవి. అదే విధముగా ధర్మరాజు కూడా భూమిని పాలించుటకు శ్రీకృష్ణ భగవాన్ని చక్కని ప్రతినిధి అయి ఆదర్శనీయుడైన రాజు అయి దేవతాలోకముల ప్రతినిధి అయిన ఇంద్రుని పోలి ఉండెను. ఇంద్రుడు, చంద్రుడు, సూర్యుడు, వరుణుడు వంటి దేవతలు విశ్వమునందలి వివిధ లోకములకు ప్రతినిధులైనట్టి రాజులు. భూమండలమును పాలించు రాజుగా ధర్మరాజు వారిలో ఒకనిగా వెలుగొంతెను. ధర్మరాజు నేటి ఆధునిక ప్రజాస్వామ్యపు జ్ఞానరహిత రాజకీయ నాయకుని వంటి వాడు కాదు. భీష్మదేవుడు మరియు అచ్యుతుడైన శ్రీకృష్ణునిచే ఉపదేశము పడిసియున్నందున అతడు సమస్తమును గూర్చి పూర్ణ జ్ఞానమును కలిగి ఉండెను. నేటి ఎన్నుకోబడిన దేశాది నేతలు నిజమైన రాజశక్తి లోపించిన కారణమున కేవలము తోలుబొమ్మలై ఉందురు. ఒక్కవేళ అతడు ధర్మరాజు వలె జ్ఞానపూర్ణుడైనను తన రాజ్యాంగ స్థితి కారణమున తోచినట్లుగా ఏదియును చేయజాలడు. కనుకనే భావాభేదములు లేదా స్వార్థపూరిత భావముల కారణమున ధరిత్రిపై గల దేశములు ఒకదానితోనొకటి కలహించుచున్నవి. కానీ ధర్మరాజు వంటి వాడు తన సొంత సిద్ధాంతమును కలిగి ఉండలేదు. కేవలము అతడు అచ్యుతుడైన శ్రీకృష్ణ భగవాన్ని ఆదేశములను ఆ దేవదేవుని ప్రామాణిక ప్రతినిధి అయిన భీష్ముని ఆదేశములను అనుసరింపవలసి ఉండెను. అచ్యుతుడైన శ్రీకృష్ణుని మరియు అతని ప్రతినిధి అయిన పరమ ప్రామాణికునే ప్రతి ఒక్కరూ నిస్వార్థముగాను కృత్రిమ సిద్ధాంతరహితముగాను అనుసరింపవలెనని శాస్త్రములు తెలుపుచున్నవి. ఆ నియమములు చ్యుతి లేనివి మరియు విశ్వవ్యాప్తముగా సర్వులకు సంబంధించినవి. కనుకనే సాగర పర్యంతమైన ప్రపంచమును పాలించుట ధర్మరాజులకు సాధ్యపడెను. మనమందరము చ్యుతి లేనటువంటి ప్రామాణమును అనుసరించినప్పుడే ప్రపంచం మొత్తము ఒకే దేశము కావలెనను భావము పూర్ణము కాగలదు. అసంపూర్ణుడైన మానవుడు సర్వులకు ఆమోదయోగ్యమైన సిద్ధాంతమును సృష్టింపలేడు. కేవలము పరిపూర్ణుడు అచ్యుతుడైన వాడే ప్రపంచమునందలి ప్రతి దేశమున ప్రతి ఒక్కరూ అనుసరింపగల ప్రణాళికను సృష్టింపగలడు. సాకారుడే రాజ్యము నేలగలడు, కానీ నిరాకార ప్రభుత్వము కాదు. మనుజుడు సంపూర్ణుడైనచో ప్రభుత్వము పూర్ణమై భావించగలదు. ఒకవేళ మనుజుడు మూర్ఖుడైనచో ప్రభుత్వము భ్రష్టము కాగలదు. ఇది ప్రకృతి నియమము. ఈ విషయమున అసమర్థులైన రాజులు లేదా దేశాధినేతల కథలు పెక్కు కలవు. కనుకనే దేశాధినేత ధర్మరాజు వలె సుశిక్షితుడై ఉండవలెను. అంతేకాక ప్రపంచము నేలుటకు సర్వ రాజ్యాధికారములు అతనికి సంప్రాప్తించి ఉండవలెను. ధర్మరాజు వంటి సమర్థవంతుడైన రాజు పాలనమునందే ప్రపంచమంతయు ఒకే దేశము కావలననిది భావమునకు ఒక రూపము రాగలదు. ప్రపంచము నేలుటకు ధర్మరాజు వంటి పాలకులు ఉన్నందునే ఆ రోజులలో ప్రపంచము ఆనందప్రదమై ఉండేది. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓంద్రానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. जय श्री कृष्ण चैतन्य प्रभो नित्यानंद श्री अद्वैत गदाधर श्रीवासदि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे
హరే రామ హరే రామ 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 హరే హరే. ఇక్కడ ఇంకొకటి ఇది వంశంని ఇది బ్యాంబూ దీనికి పోల్చుతున్నారు. సో బ్యాంబూ ట్రీస్ ఎలా గ్రో అవుతుందో అలాగే కూడా వంశము కూడా గ్రో అవుతుంది. అయితే ఇక్కడ ఈ మహాభారత యుద్ధంలో అంతా ఫ్యామిలీ వాళ్ళ వంశం అందరూ కూడా నాశనం అయింది. సో వాళ్ళు నాశనం అయినాక ఎలా వీళ్ళు కార్యనిర్వహణ చేశారు సో అని చెప్తున్నారు. అయితే భగవంతుడికి దీనికి సంతృప్తి అయింది. ఇది శ్రీకృష్ణుడ ఆదేశం పైనే భగవంతుడ ఇచ్చ పైనే జరిగింది. ఇది ప్రీతమన బభూవః అంటే వాళ్ళకి జరిగిన అన్యాయంని వాళ్ళకి మరి భగవంతుడు ప్రతిష్టాపించింది. తర్వాత ఇక్కడ కమెంట్ ఎలా ఈ ప్రజాప్రభుత్వం కింద ఈ మహారాజు యుధిష్ఠిర వల్లే ట్రైన్డ్ ఒక మొనార్క్ ఉంటే సో అప్పుడు అంత పౌరవులకి ఒక సుఖ శాంతి ఉంటుంది. సో వాళ్ళు సంపూర్ణ భగవంతుడు ఇచ్చే నియమాలని వాళ్ళు అవగాహన చేసుకొని వాళ్ళు పాలించుతారు. సో దానికోసం భగవద్గీతలో కూడా కృష్ణుడు చెప్పేది ఏవం పరంపర ప్రాప్తం ఇమం రాజర్షి విదుహు సకాలే నేహమాత యోగో నష్ట పరంతప. ఈ భగవద్గీత జ్ఞానం కూడా నేను వెనకాలి ఒక రాజర్షులకి చెప్పాను. నేను సూర్యదేవుడి నుంచి మను నుంచి ఇక్ష్వాకు అలానే ఒక రాజర్షి పరంపరలో వస్తుంది. సో ఇప్పుడు మోడర్న్ ప్రజాప్రభుత్వంలో వాళ్ళకి ఆ శక్తి కూడా లేదు. వాళ్ళకి ఆ రకంగా వాళ్ళు ఏమైనా చేయాలి అనుకుంటేనో సో వాళ్ళు ఉండే ఇప్పుడు చట్టాలు దాన్ని అనుసరంగా వాళ్ళు ఏమైనా చేసే కాకపోతారు. వాళ్ళు నేటి ఎన్నుకోబడిన దేశాధినేతలు నిజమైన రాజశక్తి లోపించిన కారణమున కేవలము తొలబొమ్ములై ఉందరు. ఒకవేళ అతడు ధర్మరాజు వల్లే జ్ఞానపూర్ణుడు అయ్యనను తన రాజ్యాంగ స్థితి కారణమున తోచినట్లుగా ఏదేనో చేయజాలడు. కనుకనే భావభేదములు లేదా స్వార్థపూరిత భావముల కారణమున దరిద్రపై గల దేశములో ఒకదానితోనొకటి కలయించుచున్నది. కానీ ధర్మరాజు వంటి వాడు తన స్వంత సిద్ధాంతమును కలిగి ఉండలేదు. కేవలం అతడు అచ్యుతుడైన శ్రీకృష్ణ భగవాని ఆదేశము ఆ దేవదేవుని ప్రామాణిక ప్రతినిధి అయిన భీష్ముని ఆదేశమును అనుసరింపవలసి ఉండేది. అచ్యుతుడైన శ్రీకృష్ణుని మరియు అతని ప్రతినిధి అయిన పరమ ప్రామాణికుని ప్రతి ఒక్కరూ నిస్వార్థముగాను కృత్రిమ సిద్ధాంతరహితంగాను అనుసరింపవలనని శాస్త్రములు తెలుపుచున్నది. ఆ నియములు చ్యుతి లేనవి మరియు విశ్వవ్యాప్తముగా సర్వులకు సంబంధించినవి. కనుకనే సాగర పర్యంతమైన ప్రపంచమును పాలించుట ఆ ధర్మరాజునకు సాధ్యపడాను. మనమందరము చ్యుతి లేనటువంటి ప్రమాణమును అనుసరించినప్పుడే ప్రపంచం మొత్తం ఒకే దేశం కావాలనే భావము పూర్ణం కాగలదు. అసంపూర్ణుడైన మానవుడు సర్వులకు ఆమోదం యోగ్యమైన సిద్ధాంతమును సృష్టింపలేడు. కేవలం పరిపూర్ణుడు అచ్యుతుడు అయిన వాడే ప్రపంచమునందరి ప్రతి దేశం ప్రతి ఒక్కరూ అనుసరింపగల ప్రణాళికలను సృష్టింపగలడు. సాకారుడే రాజ్యంకి నేలగలడు కానీ నిరాకార పౌతము కాదు. సో ఇది ఏ సిస్టమ్ అయితేనో అంతే, అది డెమోక్రసీ అయితేనో అంతే, కమ్యూనిస్ట్ అయితేనో అంతే, సోషలిస్ట్ ఏది మేము చేస్తేనో అంతే. సో ముఖ్యంగా ప్రతి ఒక్కరు ఫస్ట్గా ఇదే ప్రతి ఒక్కటి శ్రీకృష్ణునికి చేరేది, భగవంతుడికి చేరేది. ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత తేన తెక్తేన భుంజిత మాగృత కస్య స్విద్దన. ప్రతి ఒక్కటి కృష్ణుడికి చేరేది. భగవంతుడు స్థాపించింది భౌతిక జగత్కి ఒక సృష్టి కారణం ఉంది. సో మనమందరూ కూడా మనకు భగవంతుడికి మంచి సంబంధం తెలుసుకొని భగవద్ధాం చేరేది అని వాళ్ళు అవగాహన చేసుకునే వరకు ఏ సిస్టమ్ ఉంటేనో అంతే అది.
అది ఫెయిల్యూరే ఆ సిస్టమ్స్. హరే కృష్ణ. ఎవరైనా చేర్పిస్తారంటే చేర్పియండి.